ส่วนตางคลื่นสีขาวเพื่อชาวประชานะ โดยรับเมตตาธรรมจากท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุ เปิ้นก็ได้นะ เมตตาปันเวลาในช่วง 4 โมงแลงถึง 5 โมงแลง หื้อศรัทธาละปูน เจียงใหม่ เจียงฮาย พะเยา ลำปาง ได้ฟังรายการสิริธรรมกำเมืองหื้อกว้างขวางขยายขึ้น ก็ต้องขอกราบขอบพระคุณในเมตตาธรรม และก็ตางเครือข่ายสถานีวิทยุต่างๆ นะ ตี้ได้เอื้อหื้อศรัทธาท่านผู้ฟังตังหลาย ได้รับฟังรายการสิริธรรมกำเมืองประจ๋ำวันพัด ในเวลา 4 โมงแลงถึง 5 โมงแลง ส่วนเวลา 5 โมงแลงถึง 6 โมงแลง เป๋นช่วงตี้สองนะ เป๋นช่วงตี้สอง วันนี้ก็ยังจะมีอยู่นะ มีอยู่ ซึ่งก็ในวันนี้ก็ได้นำธรรมะของหลวงพ่อพระครูอุดมสิริทัศน์มาเปิดหื้อฟัง แต่หลวงพ่อเปิ้นว่าบ่ใจ้เป๋นเสียงเปิ้นนะ เป๋นเสียงเตสน์ ซึ่งวันพระนะ ตี้ได้ผ่านมานี้ หลวงพ่อเปิ้นก็ได้อาราธนานะ พระมหาเถระได้มาเตสน์นะ ธรรมมหาจักรนะ ทำนองกั๋นสักกะบันนะ ทำนองก็เปิ้นว่าแมงปู้จมดวงนะ ก็ขอเจิญได้รับฟังในช่วงตี้สองกั๋นต่อไป ในช่วงแรกนี่ก็เป๋นสิริธรรมกำเมืองแบบอู้กั๋นในสาระธรรมต่างๆ เนาะ เป๋นก๋านอู้จ๋า นำธรรมะของพระพุทธเจ้ามาเผยแผ่หื้อศรัทธาท่านผู้ฟังตังหลายได้นะ รับชมรับฟัง ทางช่องทางของเฟซบุ๊กไลฟ์นะ ก็ต้องขอนะ กราบถวายความเคารพนะ พระเดชพระคุณท่านอาจารย์เจ้าคุณพระราชญานันทมุนี รองเจ้าคณะจังหวัดน่านนะ และก็ผู้อำนวยการวิทยาลัยสงฆ์นครน่านเฉลิมพระเกียรติ ได้เมตตาเข้ามาติดตามรายการสิริธรรมกำเมืองนะ เกือบทุกวันนะ หลวงพ่อเข้ามาหื้อก๋ำลังใจ๋ครับ ขอกราบไหว้สาหลวงพ่อ แล้วก็นะ เจ้าปี้นายน้องตังหลาย ศรัทธาตังหลายเนาะ ตี้ได้หื้อก๋ำลังใจ๋ วันนี้ก็เป๋นก๋านออกรายก๋านสิริธรรมกำเมืองนะ ถ้าเฟซบุ๊กไลฟ์นี่ก็จะหันว่าฉากนี่บ่ใจ้ตี้ตั้งของวัดมิ่งเมืองมูล ปิ๊ก วัดบ่ตันนะ ศรัทธาตังหลาย ก็ตะกี้ก็มีก๋านประชุมนะ บุคลากรของวิทยาลัยสงฆ์นครลำปางนะ ประจ๋ำเดือนตุลาคมนะ ก็เริ่มประชุมกั๋นตั้งแต่บ่ายโมงเป๋นต้นมา ก็เลิกประชุมก็เกือบจะ 4 โมงละนะ 3 โมงป๋าย ก็เลยว่า เอ้ย ปิ๊กวัดถ้าบ่ตันเนี่ย ก็เลยมาออกรายก๋านในห้องทำงานนะ ก็เสียงนี้บ่ฮู้ว่าจะขาดตกบกพร่องจาใดพ่อง เสียงขาดหาย ก็เดี๋ยวในช่วงท้ายรายก๋าน ก็ขอเจิญศรัทธาท่านผู้ฟังตังหลาย ได้โทรเข้ามานะ ติชมรายก๋านได้นะ ติชมรายก๋านได้ เอา วันนี้นะ ก็ได้พิจารณาว่า เอ๊ะ จะเอาอะหยังมาอู้ศรัทธาญาติโยมต้านตังหลายนะ ก็ขอถือโอกาสอู้เกี่ยวกับธรรมะนะ เรื่องนะ ก๋านมองนะ ก๋านมองผู้แนะนำเหมือนผู้ชี้ขุมทรัพย์นะ ก๋านผ่อ เอ๊ะเนาะ ถ้าเป๋นกำเมือง ก๋านผ่อผู้แนะนำ ใผมาแนะนำเฮาเนี่ยก็หื้อผ่อเหมือนว่าเป๋นผู้ชี้ขุมทรัพย์นี่นะ ศรัทธาตังหลาย คือโดยปกตินะ จิตของคนเฮาต้านตังหลายเนี่ยนะ พระพุทธเจ้าก็เปรียบไว้ว่าเหมือนน้ำ คือย่อมไหลจากตี้สูงลงสู่ตี้ต่ำนะ จิตใจ๋ของคนเฮาต้านตังหลาย ปกติแล้วเนี่ย ถ้าเฮาบ่ได้เอาธรรมะกำสอนเข้ามาพัฒนาจิตพัฒนาใจ๋ เอามาสอนใจ๋เนี่ย มันก็จะลิ่งลู่นะ ลงลุ่มนะ ถ้าเป๋นเปรียบเหมือนแม่น้ำ ก็วัตถุอะหยังตี้มันตกลงในแม่น้ำ มันก็ไหลไปต๋ามกระแสน้ำ แต่ถ้าเฮาได้มาฝึกจิต ฝึกใจ๋ ด้วยทาน ศีล ภาวนา นั่นก็คือเป๋นก๋านฝึกนะ ใจ๋หื้อมันทวนกระแส ยกจากตี้ต่ำขึ้นสู่ตี้สูง ก็เปรียบเหมือนกับเฮาพายเรือนะ เฮาพายเรือก็ต้องพายไปทวนกระแสแม่น้ำเนาะ จะไปป่อยไหลไปต๋ามน้ำเนี่ยมันก็บ่เถิงเป้าหมายสักเตื้อ จ๋ำเป๋นจะต้องมีเรือ มีพายนะ แล้วก็มีหางเสือคอยบังคับนะ ทิศตางหื้อมันไปเถิงเป้าหมายปลายตาง เป้าหมายของเฮาต้านตังหลายจาวพุทธของเฮาเนี่ยก็เป้าหมายคืออะหยัง เป้าหมายก็คือกระแสแห่งพระนิพพาน อันเนี้ยเป๋นเป้าหมายสูงสุดเนาะ ถ้าหากว่าในจาตินี้ภพนี้นะ บ่สามารถเข้าเถิงกระแสแห่งพระนิพพาน ก็ขอหื้อนะ เข้าเถิงสุคตินะ มีโลก มนุษยโลก สวรรค์ พรหมโลก เป๋นต้น เนี่ย อันเนี้ยเฮาก็พยายามพัฒนาจิตของเฮาหื้อมันสูงๆ ยิ่งๆ ขึ้นไปนะ ก็เปรียบเหมือนตี้เฮาจะต้องเดินทางไปหื้อสู่เป้าหมายปลายทาง ถ้าหากแม่นว่าเฮาไปนะ อย่างสมมุติว่าจะไปกรุงเทพฯ จากลำปางไปกรุงเทพฯ เนาะ อาศัยยวดยานพาหนะต๋ามตี้เฮาหามาได้ ต๋ามความเหมาะสมนะ ต๋ามก๋ำลังตี้เฮาจะหามาได้ ยานพาหนะนั้นก็เหมือนบุญเนาะ ถ้าเฮามีบุญไว้นักก็เปรียบเหมือนเครื่องยนต์ตี้มีสมรรถนะนะ ตี้ดีไปเถิงนะ จุดหมายปลายทางได้รวดเร็ว แต่ถ้าว่าปานกลางมันก็ลดระดับลงมา แต่ทั้งนี้ทั้งนั้นก็ถือว่าเฮายังมีกระแสแห่งจิตอันเป๋นกุศลตี้เฮาจะพัฒนาต๋นไปสู่ความดีความงาม ในระหว่างตี้เดินตางนั้น บางเตื้อบางทีมันก็อาจจะมีสิ่งตี้ล่อต๋าล่อใจ๋ ดึงดูดใจ๋หื้อได้แวะนะ อย่างไปกรุงเทพฯ มันก็ผ่านหลายจังหวัด แต่ละจังหวัดมันก็อาจจะมีสิ่งสวยงามตี้ดึงดูดนะ หื้อผ่าน หื้อได้แวะ ได้แวะ ทั้งนี้ได้แวะ ได้แวะก็บ่ควรจะไปอยู่เมินนะ เดี๋ยวมันจะเสียวัตถุประสงค์ เสียเป้าหมายของเฮาไปนะ ก็ต้องมีสตินะ อย่างนี้นะ ก๋านเดินทางก็ต้องมีตั๋วคอยบังคับนะ มีพวงมาลัยบังคับซ้ายขวา ถ้าไปตางเรือก็ต้องมีหางเสือคอยบังคับอย่างนี้นะ ก๋านประคับประคองจิตของเฮานี่ก็จ๋ำเป๋นตี้จะต้องอาศัยนะ อาศัยทั้งนะ ผู้รอบข้าง ผู้ใก้เคียง ผู้ตี้ได้จื้อว่าเป๋นบัณฑิตนะ ผู้ตี้จื้อว่าเป๋นบัณฑิต คอยแนะนำนะ ผู้ตี้เป๋นบัณฑิต ถือว่าเป๋นผู้มีประสบก๋ารณ์นะ มีประสบก๋ารณ์ในก๋านพัฒนาจิตสูงกว่าเฮา เปิ้นก็จะได้มาแนะนำนะ แนะนำสิ่งตี้ดีตี้งามหื้อเฮานั้นได้ปฏิบัติต๋ามนะ อย่างนี้เป๋นต้นเนาะ เพราะฉะนั้นก๋านแนะนำซึ่งกั๋นและกั๋นเนี่ยถือว่าเป๋นสิ่งตี้ดีนะ เป๋นสิ่งตี้ดี เพราะว่าผู้ตี้แนะนำเนี่ย พระพุทธเจ้าถือว่าเป๋นบุคคลตี้ชี้ขุมทรัพย์นะ แนะนำหื้อเฮานั้นได้ไปปบ ไปปะนะ ในสิ่งตี้ถูกต้องต๋ามคันลองของธรรม แม้แต่อาชีพนะ อาชีพต่างๆ ก็เหมือนกั๋นนะ ศรัทธามีอาชีพ เช่น ขายขนมนะ แป๋งขนมขาย อย่างศรัทธาตี้โทรมาจั่งฮู้นี่ก็คือแม่อ้อย อย่างสมมุตินะ เช่น แม่อ้อยแป๋งขนมขายนะ เวลาเอาไปขายแล้วลูกค้านะ ลูกค้าเปิ้นก็ติชมนะ เปิ้นว่าหวานไปหน้อยนึ่งกา หรือว่าเยียะกับข้าวกับป๋าเก็มไป หวานไป จ๋างไป ถ้าเฮาฟังแล้ว เออ ได้เอามาปรับปรุง ก็จะทำหื้อรสชาติของขนมอาหารตี้เฮาขายนั้นมันดียิ่งๆ ขึ้นไป เพราะได้รับก๋านแนะนำจากผู้ตี้เกี่ยวข้อง ผู้ตี้มีส่วนได้ส่วนเสียอย่างเนี้ย เออ เปิ้นฮ้องว่าเปิ้นมาจี้ขุมทรัพย์หื้อเฮาเพื่อได้จะปรับปรุงได้พัฒนาต่อไป กำเมืองบางอย่างนี่ก็ เออ ปาดีงงเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เออ ยกตั๋วอย่างเช่น เออ อย่างไปสั่งกาแฟนี่เนาะ เออ บ่าเดี่ยวนี้ก็เป๋นดีนะ อันนี้เหมือนกั๋นนะ ปากั๋นใค่หัวตลกกั๋นไป สั่งกาแฟเนี่ย ถ้าไปสั่งกำเมืองแล้วก็เอาคนขายเป๋นคนไทยกา เป๋นอันนี้นี่ ตี๋ความหมายได้ผิดเหมือนกั๋นเนาะ เช่น เอาหวานน้อยเหียนะ ถ้าบอกว่าหวานน้อยเน่อเหีย เอาหวานน้อยเน่อนี่ เขาก็จะเยียะจาใดอ่ะ ก็เยียะหื้อมันหวานกว่าปกติ เออ แต่ถ้าบอกว่าบ่าเดี่ยวนี้กำสั่งใหม่เนาะ คนรุ่นใหม่จะสั่งว่า เอากาแฟหวานน้อยเหีย ชาเขียวหวานน้อย ก็หมายความว่าลดความหวานลง นี่มันจะเหมือนๆ กั๋นแล้วนะ เอาไปเอามาได้กาแฟตี้หวานขึ้น ฮะ ก็เมืองเฮานี่ก็ต้องพิจารณาดีๆ จะไปไปเหีย ลูกอัน คนใหญ่ คนเฒ่าคนแก่สอนละอ่อน จะไปไปเน่อเหีย ถ้าคนแต่ก่อนนี่เข้าใจ๋ก่ะ จะไปไปเนี่ยก็คือห้ามไป แต่ถ้าคนรุ่นใหม่ละอ่อนบ่าเดี่ยว จะไปไปเนี่ยก็คือเข้าใจ๋ไป อย่างนี้เป๋นต้น วันนี้ไปแข่งกีฬา ก้านก็ว่าแป้ อี้นะ ก้านก็ว่าแป้ คนรุ่นใหม่นี่ กำว่าแป้นี่เขาหมายถึงว่าแพ้ นะ เอ้า ตกลงเปิ้นถามเฮาจาใดนี่ ก้านก็ว่าแป้ แต่ในคนแต่ก่อนเนี่ยเปิ้นว่า ว่าแป้นี่หมายถึงว่าชนะ สู้แป้ก่อเอี่ย อย่างนี้เป๋นต้น นะ ความสับสน นะ อันนี้ก็นอกประเด็นหน้อยนึ่ง เกี่ยวกับหลักภาษากำเมืองของเฮา นะ ศรัทธาญาติโยมตังหลาย แม้แต่วัดก็เหมือนกั๋น นะ พระสงฆ์องค์เจ้า เจ้าอาวาส นะ พัฒนาวัดวาอารามเนี่ย นะ ถ้าพัฒนาหื้อมีความเป๋นระเบียบเรียบร้อย นะ ตี้เปิ้นฮ้องว่าโครงการวัดประชารัฐสร้างสุขด้วยวิธี 5 ส นี่นะ มีอะหยังพ่อง สะดวก สะสาง สะอาด สะดวก นะ ถูกสุขลักษณะ นะ และก็เสริมนิสัยอย่างเอี้ย ถ้าวัดวาอารามบ่สะอาดสะอ้าน คนไป นะ พ่องไปบ่ประทับใจ๋ เขาก็ไปเตื้อเดียว แต่ถ้าเขาหวังดี นะ เปิ้นหวังดี เปิ้นก็สะท้อนหื้อเฮาหันว่า เออ มาวัดนี่ดี นะ ดี แต่ เหียนะ ถ้ามันมีแต่แสดงว่าควรปรับปรุงอยู่ แต่ว่าบ่มีอันตี้เส้นจอดจราจร ก๋านจอดบ่เป๋นระเบียบเรียบร้อยเนาะ ห้องน้ำบ่มีก๋านแบ่งสัดส่วน นะ หื้อมีห้องน้ำแม่ญิง ห้องน้ำป้อจาย ห้องน้ำผู้สูงอายุเนี่ย อันนี้ก็จ๋ำเป๋น นะ ต้องสร้างหื้อมันเป๋นระเบียบเรียบร้อย นะ คนเข้าไปก็จะเข้าด้วยความปลอดภัย นะ ถ้าแบ่งหญิงแบ่งชายเนาะ หื้อมันเป๋นสัดเป๋นส่วน แล้วก็ห้องน้ำคนพิก๋านคนชราก็อยู่ตรงก๋าง แล้วต้องมีราวจับ นะ มีตางขึ้นล้อเข็นอย่างเอี้ย ก็ถือว่าเป๋นก๋านเอาใจ๋ใส่เนาะ เอาใจ๋ใส่ศรัทธาญาติโยมทุกเพศทุกวัย นะ นั่นคือความเป๋นก๋านใส่ใจ๋ นะ หื้อก๋านบริก๋านกับศรัทธาญาติโยม สิ่งเหล่าเนี้ยศรัทธาญาติโยมตังหลาย ถ้าเปิ้นได้สะท้อนหื้อเฮามาเนี่ย ถ้าเฮาได้ปรับแก้ไขต๋ามกำแนะนำ ซึ่งเป๋นสิ่งตี้มันจะลง นะ สามารถพัฒนาวัดวาอารามหื้อมันดีขึ้น นะ แล้วเปิ้นก็จะมาแหม อย่างเนี้ยเฮาก็ควรรับฟัง แล้วก็ นะ ปรับปรุงแก้ไข นะ ปรับปรุงแก้ไขอย่างนี้ นะ แต่ถ้าบ่ฟังเนาะ เออ เปิ้นแนะนำมา เออ บ่สนใจ๋เนี่ย คนเปิ้นก็เข้ามา เมื่อเกิดความบ่ประทับใจ๋ครั้งแรก ลองทดสอบมาครั้งตี้สอง ก็ยังบ่มีก๋านปรับปรุงเปลี่ยนแปลง เปิ้นก็คงบ่เข้ามาแหมละ นะ อย่างนี้เป๋นต้น อันเนี้ยเปิ้นฮ้องว่าก๋านแนะนำอย่างนี้เนี่ย แนะนำเพื่อก๋านพัฒนา เปิ้นฮ้องว่าเป๋นก๋านจี้ขุมทรัพย์ นะ เป๋นก๋านจี้ขุมทรัพย์ แม้แต่ในช่วงตี้วันมหาปวารณาออกพรรษา พระพุทธเจ้าเปิ้นก็ได้วาง นะ หลักอนุญาตหื้อภิกษุตังหลาย เมื่อเข้าพรรษาร่วมกั๋นอยู่ตวยกั๋นมา 3 เดือนเนี่ย ได้หันข้อบกพร่องของกั๋นและกั๋น ก็อนุญาตหื้อได้ตักเตือนซึ่งกั๋นและกั๋นได้ นะ ตักเตือนซึ่งกั๋นว่ากล่าวกั๋นได้ ทั้งนี้เพราะอะหยัง เพราะด้วยความปรารถนาดี นะ ต่อกั๋นและกั๋น เฮาก็ต้องดูเจตนาของผู้แนะนำตวย ถ้าเปิ้นแนะนำด้วย นะ ความเมตต๋า เนาะ ด้วยความเมตต๋าปรารถนาดี อันนี้เฮาก็ควรรับไว้ เพื่อในก๋านปรับปรุง นะ หื้อมันดีขึ้นยิ่งๆ ขึ้นไป หรือว่าดีอยู่แล้วก็รักษามาตรฐาน นะ คุณงามความดีของเฮาเอาไว้ นะ อย่างนี้เป๋นต้น เนาะ แม้แต่ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ก็ควรเอาหลัก นะ ของก๋านมหาปวารณา นะ ตี้พระพุทธเจ้าได้วางหลักหื้อกับภิกษุตังหลาย ว่าได้ว่ากล่าวตักเตือนซึ่งกั๋นและกั๋นได้เนี่ย ศรัทธาญาติโยมก็สามารถเอามาปรับประยุกต์ใจ๊ในครอบครัวได้เนาะ ในครอบครัวได้นะ ป้อแม่สามารถว่ากล่าวตักเตือนแนะนำลูกนะ หื้อพัฒนาในตางตี้ดีได้ สามีภรรยาก็สามารถว่ากล่าวตักเตือนซึ่งกั๋นและกั๋นได้ ยอมรับฟังในกำแนะนำได้ นะ อย่างนี้เป๋นต้น มันก็จะก่อหื้อเกิดก๋านพัฒนา นะ กำแนะนำเนี่ยถือว่าเป๋นขุมทรัพย์อันเลิศนะ ตี้เมื่อใผหยิบยื่นหื้อกั๋นแล้วเนี่ย ก็ควรฮับไว้นะ ฮับไว้นะ ก็ต้องดูว่าคนตี้เปิ้นแนะนำนั้นเปิ้นมาในลักษณะไหน แนะนำด้วยความเป๋นบัณฑิตนะ ความเป๋นบัณฑิตก็คือแนะนำกุศลนะ คุณงามความดี ประโยชน์หื้อเฮา ในตางตรงกั๋นข้าม ถ้ามาในลักษณะของคนพาลนะ คนพาลนี่เอาแต่จ่ม ปาโล คนปาโลนี่บ่สร้างสรรค์นะ ติอย่างเดียวนะ จ่มอย่างเดียวนะ บ่มีเหตุบ่มีผลอะหยังอะ เสร็จแล้วพอจ่มเสร็จแล้วก็คนฟังก็บ่เปิงใจ๋นะ ก็ก๋ายเป๋นก๋านโต้ตอบนะ ซึ่งกั๋นและกั๋น เป๋นก๋านทะเลาะเบาะแว้งกั๋นไปเหีย อย่างนี้เป๋นต้น ก็ปาหื้อนะ ทั้งคนแนะนำนะ คนปาโล และก็คนฟังนี่ก็นะ หงุดหงิดนะ โขดกั๋นไปกั๋นมาเหีย อย่างนี้เป๋นต้นนะ มันก็บ่ก่อหื้อนะ เกิดก๋านพัฒนา มีรถแท็กซี่คันนึ่งนะ นำผู้โดยสารขับไป ทีนี้ปรากฏว่ามีรถใหญ่ตัดหน้านะ รถบรรทุกตัดหน้า ก็ถ้าเป๋นเฮานี่ก็ปาหื้อยุเสียอารมณ์อยู่เหมือนกั๋นเนาะ แต่ว่ารถแท็กซี่นะ โชเฟอร์ก็บ่โขด ขับไปใจ๋เย็นไป แล้วก็บ่ขับจี้บ่ขับติดนะ มันตัดหน้าบ่ตัดตอบ ทีนี้ผู้โดยสารก็เลยถามว่า ลุง บ่โขดกา เขาขับรถตัดหน้าลุงปาดหน้าเนี่ย โธ่ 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 เป๋นผมนี่ถือว่ามันหักเหลี่ยมกั๋นขนาดเนี่ย ลุงว่า โขดมันไปหยัง รถบรรทุกตี้มันตัดหน้ามันเป๋นรถขยะ เป๋นรถขยะ ต่อหื้อมันเป๋นรถตี้ยี่ห้อแปงๆ ก็ต๋าม ขึ้นจื้อว่าได้บรรทุกขยะ มันเป๋นของเน่าของเหม็นนะ ของโสโครกปฏิกูล เฮาไปใก้ เฮาก็ปาเฮาเหม็นบ่ดายนะ ไปใก้ล้ำ เกิดขยะมันหลุดมันตกนะ ใส่รถของเฮาก็เยียะหื้อรถของเฮานั้นแปดเปื้อนไปนะ อันนี้ฉันใดนะ คนเฮาก็เหมือนกั๋น ถ้าเฮาฮู้ว่าคนนั้นมีอารมณ์ตี้หงุดหงิดโขดนะ เข้าไปใก้แล้วเนี่ย บ่เป๋นมิตรกับเฮา เฮาก็บ่อยากจะเข้าใก้ แต่ถ้าใผตี้อู้จ๋าด้วยความม่วนอกม่วนใจ๋ แนะนำด้วยความนะ เมตต๋าธรรมนะ ผู้ใหญ่แนะนำผู้น้อยด้วยความเมตต๋าธรรม อย่างอี้เนี่ย เฮาก็อยากจะเข้าใก้ อยากไปปรึกษานะ อย่างนี้นะ เพราะว่ามองเห็นแล้วว่ากำแนะนำของเปิ้นนั้นเปรียบเหมือนขุมทรัพย์นะ ก๋านชี้ก๋านแนะนำถือว่าเปรียบเหมือนขุมทรัพย์นะ อันนี้ก็เปรียบเหมือนลุงนี่ก็เหมือนกั๋น บ่อยู่ใก้รถขยะนะ เปรียบเหมือนว่าขยะนี่ก็เปรียบเหมือนอารมณ์นะ ตี้มันประกอบด้วยความโลภความโกรธนะ ความหลงนะ เฮาก็บ่ข้องแวะนะ บ่ข้องแวะ เพราะฉะนั้นชีวิตของเฮาเนี่ยควรหลีกเลี่ยงนะ หลีกเลี่ยงพวกรถขยะเอาไว้นะ ก็คือคนตี้มีความโขดนะ ความโลภ ความโกรธ ความหลงเนี่ย ก็จะไปข้องแวะนะ เอาไปเอามาเนี่ย ปาหื้อเฮาเนี่ย โดยปกติเฮาก็มีจิตใจ๋บริสุทธิ์เนาะ ซื่อสัตย์สุจริต บ่คดบ่โก๋งนะ แต่พอไปใก้ปุ๊บเนี่ย อาจจะโดนหางเลขไปได้เนาะ อย่างเช่นคนตี้เล่นก๋านพนันเนี่ยกะ เนาะ เล่นก๋านพนันกั๋นเป๋นวง แล้วทีนี้ไอ้คนบ่เล่นไปนั่งผ่อเปิ้นเนี่ย ไปนั่งผ่อเปิ้น พอตำรวจมาบุกจับเนี่ย ก็โดนหางเลขไปตวย ทั้งๆ ตี้ว่าบ่ได้เล่นกับเปิ้น แต่อยู่ร่วมเหตุก๋ารณ์ อยู่ใก้คนปาโลเหล่านี้เนี่ย มันก็พลอยจะทำหื้อเสื่อมเสียไปตวย เพราะฉะนั้นก็ต้องหลีกเว้นนะ เอาไว้ ส่วนคนใดตี้เปิ้นฮ้องว่าเป๋นบัณฑิตนะ คนตี้แนะนำในตางตี้ชอบ แนะนำหื้อเฮาเนี่ยปาจิตหื้อมันทวนกระแส บ่ตกไปอยู่สู่ตี้ต่ำ หื้อมันขึ้นไปสู่ตี้สูงไปติ๊กๆ เนี่ย ก็ควรเข้าใก้นะ เหมือนกับตี้เปิ้นได้แต่งโขงเอาไว้ว่า อ่อนหวานมารมิตรล้นเหลือหลาย หยาบบ่มีคนอาลัยเกื้อนใก้ ดุจดวงศศิฉาย ดาวดาษประดับนา สุริยะส่องดาวไว้ เมื่อร้อนแรงแสง นี่ ถ้าหากว่าเฮามีความ อ้อนหวานเนาะ อู้จ๋า ก็เปรียบเหมือนรถตี้ตางบรรทุกของหอม บรรทุกดอกไม้นะ บรรทุกเครื่องครัวหอมตังหลาย ใผก็อยากเข้าไปใก้ รถนะ ตี้ตวยตังหลังกา ก็อยากเข้าไปใก้ ไปจอดตี้ไหนคนก็อยากเข้าไปใก้ เพราะว่าบรรทุกแต่ครัวของหอมตังนั้น อันนี้ฉันใดก็เปรียบเหมือนนะ คนใดตี้เป๋นบัณฑิต มีความปรารถนาดีต่อบุคคลรอบข้าง ใผๆ ก็อยากไปอู้จ๋า ใผๆ ก็อยากไปสนทนา ใผๆ ก็อยากไปปรึกษาหารือ เพื่อหื้อได้รับกำแนะนำตี้ดีนะ แล้วก็จะเอามาสอนจิตสอนใจ๋ตั๋วเก่า พัฒนาจิตใจ๋ตั๋วเก่าเนาะ หื้อตั้งมั่นอยู่ในคุณงามความดี ไปบ่ปอ เมื่อตั๋วเองตั้งมั่นอยู่ในคุณงามความดี เป๋นคนดี ก็สอนลูกสอนหลาน สอนเปื้อน สอนแนะนำนะ คนบริวารญาติสนิทมิตรสหาย ภรรยาสามีเป๋นต้นนะ ก็จะได้รับกำแนะนำอันดีไปตวยนะ อย่างนี้นะ แต่ถ้าเฮาปล่อยนะ บ่สนอกบ่สนใจ๋นะ บ่แนะนำซึ่งกั๋นและกั๋นด้วยความปรารถนาอันดีนะ มาแนะนำซึ่งกั๋นและกั๋นแล้วเนี่ย ก็จะปล่อยเยียะหื้อเสื่อมเสียเนาะ มีบ้านมีจองบ่แนะนำลูกหลานนะ หื้อคอยระมัดระวังนะ ก็อาจจะทำหื้อเสียของเสียเข้าไปได้นะ อย่างนี้เป๋นต้นนะ ถ้ามีใผเข้ามาอยู่ในวัดในวานะ ต้านสมภารเจ้าอาวาสก็ต้องคอยแนะนำพร่ำสอนสมาชิกในวัด บ่ว่าจะเป๋นพระภิกษุสามเณร ลูกศิษย์ลูกหาขโยมวัดนะ แนะนำหื้อนะ ได้เป๋นพระเณรตี้ตั้งมั่นอยู่ในหลักพระธรรมวินัย อยู่ในศีลนะ เป๋นต้น แนะนำพร่ำสอนหลักธรรมะ มีอะหยังก็คอยว่ากล่าวตักเตือนซึ่งกั๋นและกั๋นด้วยความปรารถนาดีนะ ก็บ่ได้ทอดธุระว่า เออ มันบ่ใจ้เรื่องของฉัน มันบ่ใจ้หน้าตี้ของฉัน ฉันบ่แนะนำ เนี่ย คนเฮาปัจจุบันนี่ก็มีอยู่บ่น้อยเหมือนกั๋น ตี้บ่ค่อยสนใจ๋ใผนะ เพราะมันบ่ใจ้เรื่องของฉัน และต๋อนเนี้ยมันก็ยังบ่เกิดขึ้นกับฉัน มันบ่ใจ้ความตุ๊กข์ของฉัน บางเตื้อคนอื่นเปิ้นมีความตุ๊กข์ เข้ามาปรึกษาหารือ ก็บ่ได้แนะนำนะตี้ดี ไม่รู้ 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 เนี่ย อย่างนี้เป๋นต้น บ่ใจ้ธุระของฉัน ก็เขาก็บ่ได้รับกำแนะนำตี้ดีไป ก็ก๋ายหื้อว่าเฮานี่นะ คนตอบก็บ่ได้มิตรนะ บ่ได้บริวารตี้ดีนะ อย่างนี้ แล้วก็คนมาปรึกษาก็บ่ได้รับกำแนะนำตี้ดีไปนะ อย่างนี้นะ ก็อนุโมทนาสาธุนะ มีศรัทธาญาติโยม แล้วก็พระสงฆ์องค์เจ้านะ ได้เข้ามาติดต๋ามในเฟซบุ๊กไลฟ์นะ พระเดชพระคุณจันทร์เจ้าคุณพระปิฎกเมธีนะ ครูบาอาจ๋ารย์ ฟังจากวัดปากน้ำก็เข้ามาหื้อก๋ำลังใจ๋นะ ขออนุโมทนา นี่ก็ลูกศิษย์ลูกหาต้านพระมหาวุฒิไกรนะ ขออนุโมทนาสาธุนะ โยมปี้พิสมัยก็ดี โยมปี้คำสุขก็ดีนะ และก็ใผแหม โยมปวิลิสานะ ก็เข้ามาติดต๋ามหื้อก๋ำลังใจ๋ต่อเนื่องนะ ก็อู้เถิงเรื่องตี้ว่าธุระไม่ใช่นี่นะ ต่างคนต่างเพิกเฉย มาเปิ้นมาขอกำแนะนำ มาหื้อกำปรึกษาเนี่ย ท้ายตี้สุดเนี่ย บางเตื้อก็อาจจะเกิดภัยหื้อกับตั๋วได้เหมือนกั๋นนะ อย่าไปกึ๊ดว่ามันบ่ใจ้เรื่องของฉันนะ แต่อนาคตอาจจะมากระทบตั๋วเก่าก็ได้ ยกตั๋วอย่างนะ นิทานเรื่องนึ่ง มีหนูตั๋วนึ่งนะ อาศัยอยู่ในบ้านนะ อาศัยอยู่ในบ้าน ทีนี้ก็ มันก็ธรรมชาติของหนูเนาะ เซาะมาคบมา ข้าวสารก้าของอะหยังก้าตี้นะ เจ้าของบ้านได้ทิ้งไว้ บ่ได้เก็บงำไว้ดีเนี่ย มันก็จั่งเอาไปกิ๋นนะ สร้างความเสียหาย มันก็อาศัยอยู่ในฮูในผนังบ้าน มันมีป่องอยู่ ก็ไปหลบซ่อนอยู่ในหั้น ถ้าบ่ออกมาเซาะว่าหากิ๋น ก็แอบอยู่ในหั้น แต่พอเจ้าของบ้านเผลอบ่ได้ ก็ออกมากิ๋นขนมนมเนยหยังพ่อง เสร็จแล้วก็เข้าไปซ่อนตั๋วอย่างเก่า เจ้าของบ้านก็เกิดความรำคาญใจ๋ละ โอ้ หนูตั๋วนี้ ยังมายุ่งแต๊ยุ่งว่านะ รักษาครัวของบ่ได้เนี่ยนะ เสร็จแล้วก็เจ้าของก็เลยมึดนะ ไปซื้อกับดักหนูนะ ไปซื้อ บ้านเฮาฮ้องว่าหยัง แฮ้วก่ะ ไปซื้อกับดักหนูมา แล้วก็เอาของกิ๋นตี้กึ๊ดว่าหนูเนี่ยมันจั่งมักจั่งหุม เอามาล่อ ทีนี้ก็หนูนี่ก็ นะ เมื่อหันกับดักมันก็ฮู้จักเก่าเฮ้ย นะ หนูบ้านนี่นะ ฮู้จักเก่า โอ้ ต๋ายละ เจ้าของบ้านฮู้ว่าเฮาจั่งออกมาเวลาเปิ้นเผลอ นะ ต๋ายละ อันตราย อันตราย ว่าจะต๋านี่จะเถิงขาดแน่ละ เสร็จแล้ว หนูนี่ก็ต้องระมัดระวังมากขึ้น นะ นักขึ้น เจ้าของก็เอากับดักเนี่ย นะ ไปไว้ นะ ล่อไว้ กึ๊ดว่าหนูเนี่ยมันจะออกมาช่วงใดต๋อนใด นะ ตั๊ดใดก็เอาไปวางตั๊ดหั้น เสร็จแล้วหนูนี่ก็ เอ๊ะ บ่ฮู้จะเยียะจาใด ใผมาเถิงตั๋ว ก็เลยไปปรึกษาไก่ เจ้าของบ้านเปิ้นเลี้ยงไก่ไว้ ก็ไปปรึกษาไก่ ว่า โอ้ ไก่ จ้วยเฮาหน่อยเต๊อะ เจ้าของบ้าน นะ วางกับดักไว้ นะ วางกับดักไว้ ไก่ก็เลยตอบว่า อันนั้นมันเป๋นกับดักหนู บ่ใจ้กับดักไก่ ว่า มันบ่ใจ้เป๋นเรื่องของข้า เออ มันบ่ใจ้เรื่องเกี่ยวกับไก่ เพราะฉะนั้นไก่บ่สน ก็เลยบ่แนะนำอะหยัง หนูก็ผิดหวังเสียใจ๋ เสียใจ๋ ทีนี้ก็หันหมูนอนอยู่ นะ ในคอก ก็เลยไปปรึกษาหมู นะ หนูกับหมู หนูไปปรึกษาหมู นะ ในเล้า ในคอก ว่าจ้วยข้าแน่เต๊อะ บ่าเดี่ยวนี้มีความตุ๊กข์ นะ เจ้าของเอากับดักมาไว้ ปี้หมู ปี้หมู จ้วยหน่อยเต๊อะ เนี่ย แย่แล้ว แย่แล้ว หมูก็บ่สนอกสนใจ๋ ได้แต่ตอบว่า ไม่รู้ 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 อูด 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 หากิ๋นต่อไป นะ เอ๊ะ ไก่นี่ก็ผิดหวังละ ปรึกษาไก่กั๋นแล้ว ปรึกษาหมูก็บ่เอาหยังสักอย่าง บ่ฮู้อย่างเดียว ก็เลยไปปรึกษางัว อยู่ในคอก ก็เลยว่า ไอ้งัว แย่แล้ว บ่าเดี่ยวนี้เจ้าของบ้านเอากับดักมาดักข้า ไอ้งัวจ้วยกึ๊ดกำเต๊อะ จะเยียะจาใด ไอ้งัวตั๋วนี้ก็บอกว่า บ่เกี่ยวกับเฮา เออ ปัญหาของใผของมัน ปัญหาของสูก็แก้คนเดียว บ่ต้องมายุ่งกับฉัน เออ ว่าแล้วงัวก็บ่สนใจ๋ กิ๋นหญ้าต่อไป หนูนี่ก็ โอ้ ปรึกษาใผก็บ่ได้ ก็เลยบ่กล้าออกไปไหน แอบอยู่ในฮูในโพรง นะ แอบอยู่ในฮูหั้น ขาบไว้หั้น เพราะว่าออกมาบ่ได้นี่ต๋ายแน่ เห็นนะ เสร็จแล้วก็เจ้าของบ้านก็ถ้าดักฟังอยู่เหมือนกั๋นนะว่า มันจะเสียงกับดักนั้นมันจะลั่นเมื่อใดนะ ถ้าตั๊บเมื่อใดนะก็ เออ ได้แน่ หนูนี่ต๋ายแน่ เอ้ยนะ คือเจ้าของบ้านนี่ก็เพ่งเล็งว่าหนูจะติดกับอย่างเดียว เออ ทีนี้ก็กับดักนี่มันลั่นแต๊ก่ะ นะ ในเดิ็กวันนั้นเนี่ย กับดักก็เลยลั่นแต๊ก่ะ ทีนี้ก็ฟั่งออกมานะ เออ เจ้าของบ้านก็ฟั่งออกมาใจ๊ผ่อ แต่เจ้าของบ้านยังบ่ฮู้นะว่าสิ่งตี้ติดกับดักมันเป๋นอะหยัง ปรากฏว่าบ่ใจ้หนูสักกำ นะ มันเป๋นงู มันเป๋นงู ทีนี้เจ้าของบ้านก็ซุ่มมืด เอามือซวมเข้าไป นะ เข้าไปตี้กับดักหั้น ปรากฏว่าไปก๋ำใส่ตั๋วงู นะ งูนี่ก็สะดุ้งเนาะ ติดกับดัก ปอสะดุ้ง คนมายับกั๋นเลย อันนี้ก็ฉกแขนเข้าหื้อ ก็ขบแขน เป๋นงูปิ๊ดเหรอ พอฉกแขนเสร็จเรียบร้อยก็โดนปิ๊ดงูเนาะ โอ้ เดือดร้อนก่ะ เออ ไห้ นะ เดือดร้อนกั๋น ผัวก็มาหันใส่ โอ้ ต๋ายละ ต๋ายละ เออ จะเยียะจาใด จะฮักษา จะฮักษาเมียจาใดเนี่ย โดนงูปิ๊ดขบ ก็เลยไปฮ้องหมอมาตึงคืน นะ ไปฮ้องหมอมายา หมอก็เอายา นะ ฮักษาถอนปิ๊ดอะหยังหื้อ แต่ว่า นะ แต่ว่านะ มันยังบ่หมดเตื้อเน่อ ต้องบำรุงก๋ำลังเน่อ เนี่ยนะ เพราะว่าปิ๊ดมันแฮง นะ ปิ๊ดมันแฮง นั้นเยียะจาใดอะ ต้องบำรุงด้วยหยัง ซุปไก่ ว่า ซุปไก่ ทีนี้ก็ โอ้ จะไปหาซุปไก่หยัง เซเว่นต๋ำนี้ก็บ่มี เออ ว่าแล้วก็เลยบุบไก่ ฆ่าไก่อันตี้เลี้ยงไว้ นะ แล้วเอามาต้ม นะ แป๋งซุปหื้อแม่บ้านกิ๋น นะ หื้อแม่บ้านกิ๋น เออ เนี่ย หั้นก็ศรัทธาญาติโยมตังหลาย ใค่ตี้บอกว่าบ่ฮู้ บ่เกี่ยวข้องกับฉันเนี่ยนะ เออ มันเป๋นกับดักอันหนู บ่ใจ้กับดักไก่น่ะ สุดท้ายก็มาย้อนมาต๋ายย้อนกับดักนี่ละเนาะ เออ กับดักเป๋นสาเหตุ ทีนี้ก็เปื้อนบ้านฮู้ข่าวว่าเมียโดนงูปิ๊ดขบ ก็เลยปากั๋นมาแอ่วนะ ปากั๋นมาแอ่ว เจ๊ามา ตังแม่ตอนมา แม่แลงมาแอ่วหา เอ๊ะ เจ้าของบ้านเปิ้นมาแอ่วมาหา เปิ้นเอาอะหยังมาเยี่ยม เปิ้นเอาครัวกิ๋น ผลหมากรากไม้มาแอ่วมาหา เอ๊ะ บ่มีหยังเลี้ยงสู้ก็ผังฮ้ายเนาะ คนเฮานี่นะ ก็เลยบุบหมู บุบหมูตี้ในคอกหั้นน่ะ ตี้หมูตี้บอกหนูนั่นนะ ว่าไม่รู้ ไม่รู้ ไม่รู้นั่นนะ เออ บ่สนใจ๋ บ่ใจ้ธุระฉันน่ะ ก็ย้อนต๋ายย้อนกับดักหนูนี่เหมือนกั๋น หมูก็ต๋ายไปละ ทีนี้ต่อมาบ่กี่วันปรากฏว่าเมียก็ทนบาดพิษของงูนี่บ่ไหว เพราะงูมันปิ๊ดนะ เมียก็ต๋ายลง เมียต๋ายลงเสร็จแล้วก็จ๋ำเป๋นต้องจัดงานศพต๋ามประเพณีนิยมนะ จัดงานศพนะ ก็จ๋ำเป๋นต้องเลี้ยงนะ เลี้ยงแขกตี้มาฮ่วมงานศพ ก็เยียะจาใดอะ ก็มีงัวหั้นตั๋วเนาะ เลี้ยงงัวไว้ ก็เลยล้มงัวนะ ล้มงัวไปหั้นตั๋วนึ่ง เพื่อเอาจิ๊นเนี่ยมาปรุงอาหารเลี้ยงศรัทธาจาวบ้านตี้มาร่วมงานศพเมีย เนี่ย ศรัทธาญาติโยมตังหลาย งัวก็ต๋ายไปแหมตั๋วนึ่ง เพราะกับดักหนู เออ เพราะกับดักหนู หนูก็บอกแล้วนะ ว่ามันเป๋นกับดักนะ เยียะจาใดมาจ้วยกั๋น แต่ละตั๋วก็บอกว่าธุระไม่ใช่ ไม่รู้ ไม่รู้ ไม่เกี่ยวข้อง เนี่ย อย่างอี้เป๋นต้น เนี่ย จากเรื่องน้อยก็ลุกลามเป๋นเรื่องใหญ่ เนี่ย เปิ้นฮ้องว่าตี้มาของกำว่าน้ำผึ้งหยดเดียวนะ ถ้าหากว่าสัตว์ตังหลายเหล่านั้นเนาะ หนูไปขอความจ้วยเหลือ ไปหากำปึกษา ไก่ก็ดี หมูก็ดี งัวก็ดี หื้อกำแนะนำนะ จ้วยกั๋นว่า เอ๊ะ จะแก้ไขกับดักนี่จาใดเนี่ย ก็อันตรายก็บ่เถิงกับใผสักคนเลย หนูก็บ่ต๋ายเนาะ ไก่ หมู งัวก็บ่ต๋าย ปรากฏว่าในเรื่องนี้รอดตั๋วเดียวก็คือหนู หนูรอดนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เหมือนกั๋นเนาะ ก็สอนใจ๋หื้อเฮาว่า เออ มีอะหยังเฮาก็ต้องแนะนำพร่ำสอน แนะนำซึ่งกั๋นและกั๋น อยู่ในครอบครัวเดียวกั๋น อยู่ในองค์กรเดียวกั๋น ตี้ทำงานเดียวกั๋นก็ต๋าม ถ้าเฮามีอะหยังก็คอยแนะนำกั๋น ใผฮู้นะ เปิ้นตึงว่าปี้ฮู้หนึ่ง ปี้ฮู้สอง น้องฮู้หนึ่งเนาะ เออ มีอะหยังก็แนะนำกั๋นเพื่อพัฒนานะ บ้านจองของเฮาหื้อมันมีความเข้มแข็ง บ้านจองก็แข็งแรง น่าอยู่น่าอาศัยเนาะ ญาติปี้น้องลูกหลานต้านเต้านะ ไปทำก๋านทำงาน ไปเฮียนหนังสือเลิกมาก็อยากเข้าบ้าน เพราะว่าสิ่งแวดล้อมนั้นมันน่าอยู่น่าอาศัย ทุกคนก็มีความปรารถนาดีต่อกั๋น สถานตี้ทำงานก็เช่นกั๋นนะ ถ้าเฮาต้านตังหลาย เปื้อนร่วมงานก็ดี ผู้บังคับบัญชา ผู้ใต้บังคับบัญชาก็ดีเนาะ คอยแนะนำหารือซึ่งกั๋นและกั๋น เปิ้นฮ้องว่าหลักอปริหานิยธรรม หมั่นประชุมกั๋นเนืองนิดเนาะ เมื่อประชุมก็พร้อมใจ๋กั๋นประชุม เมื่อเลิกก็พร้อมใจ๋กั๋นเลิกนะ เคารพนะ ให้เกียรติผู้ตี้มีอำนาจนะ ตี้มีเป๋นหัวหน้า อย่างเนาะ เป๋นผู้นำนะ ให้เกียรติซึ่งกั๋นและกั๋นนะ อย่างนี้ แล้วก็เคารพสิ่งสักการะตี้อันเป๋นอันเดียวกั๋นนะ เครื่องยึดเหนี่ยวทางจิตใจ๋เป๋นอันเดียวกั๋น มันก็จะทำหื้อองค์กรนั้นนะ ประสบความสำเร็จ มีความเจริญรุ่งเรือง เพราะว่าได้รับกำแนะนำตี้ดีต่อกั๋นและกั๋นด้วยความปรารถนาดี อันเนี้ยเปิ้นก็ฮ้องว่า คนเฮานั้น ก๋านแนะนำเป๋นก๋านจี้ขุมทรัพย์นะ หื้อกั๋นและกั๋นเนาะ ก็จะเป๋นกัลยาณมิตรนะ ต่อกั๋นและกั๋น อย่างนี้ไปตี้ไหนก็มีแต่คนนะฮัก มีคนสรรเสริญ มีคนอยากอยู่ใก้ อยากคบหานะ แต่ถ้าไปตี้ไหนแล้วนะ บ่ได้ คนต้อนฮับก็บ่ต้อนฮับด้วยกัลยาณมิตรเนาะ บ่ได้แนะนำพร่ำสอนหยังนะ ธุระของฉันบ่ใจ้ อยากเยียะอะหยังก็เยียะไปเลย ต๋ามสบายอย่างเงี้ย เออ มันก็บ่ทำหื้อเกิดความวัฒนาถาวร บ่เกิดความเจริญก้านกุ่งรุ่งเรืองได้นะ เพราะฉะนั้นก็คนตี้เปิ้นแนะ นำอะหยังมาแล้ว เฮาในฐานะเป๋นผู้ฮับกำแนะนำ ฮับกำติเตียน ฮับกำชมนะ เปิ้นว่าเปิ้นชมอะหยังมาก็อย่าได้เหลิงเนาะ อย่าได้เหลิง ก็ฮักษามาตรฐานความดีความงามของเฮาต่อไปนะ ความดีความงามต่อไป แต่ถ้าเปิ้นตำหนิติเตียนอะหยังมา เฮาก็พิจารณาว่ามันบกพร่องแต๊ก่อ ถ้าเฮาประกอบอาชีพโดยเฉพาะก๋านบริก๋านเนี่ยนะ ถ้าเปิ้นแนะนำอะหยังมาเนี่ย เพื่อเป๋นก๋านแก้ไขในสิ่งตี้มันบกพร่องนะ หื้อมันมาตรฐาน หรือแนะนำในสิ่งตี้มันเป๋นมาตรฐาน หื้อมันมีคุณภาพดีๆ ยิ่งขึ้นไปเนี่ย เฮาก็ควรฮับ และก็ปรับปรุงแก้ไขนะ อย่างอี้เนี่ยมันก็จะทำหื้อตั๋วเองเกิดก๋านพัฒนาจิตนะ ในตางตี้มันสูงขึ้น ส่งผลหื้อองค์กร สังคม ครอบครัว มันพัฒนาจิตไปตวยกั๋น หื้อมันเป๋นทิศทางเดียวกั๋น เฮาก็สามารถไปสู่เป้าหมายปลายทาง หื้อมันบรรลุต๋ามวัตถุประสงค์ตี้เฮาได้ตั้งเอาไว้ได้นะ อย่างนี้เนาะ อาตมาก็ได้แนะนำธรรมะตี้พระพุทธเจ้านะ ได้วางเอาไว้นะ เกี่ยวกับก๋านมองผู้แนะนำเหมือนผู้ชี้ขุมทรัพย์นะ เอาไว้เนาะ ก็ในช่วงนี้นะ 16 นาฬิกา 42 นาที ก็จะเปิดโอกาสหื้อศรัทธาญาติโยมต้านผู้ฟังตังหลาย วันนี้ก็มีต้านผู้ฟังหลายจังหวัดนะ ตึงลำปาง ลำปูน เจียงใหม่นะ เจียงใหม่ เจียงฮาย พะเยานะ ตังแป้ตังน่านนี่สถานีบ่น่าจะไปเถิง สามารถติดต่อได้ ติดต๋ามได้ตางเฟซบุ๊กไลฟ์อย่างเดียวนะ หลวงพ่อเจ้าคุณพระชยานันทมุนีว่าสาธุ สาธุนะ อนุโมทนาครับ เมืองน่านชัดเจนดี กราบขอบพระคุณครับตี้ได้เมตตาติดต๋ามนะ ฮับฟังครับ แนะนำได้ครับหลวงป้อครับ มีหยังจะแนะนำ หลวงป้อนี่ถือว่าเป๋นไอดอล เป๋นบุคคลต้นแบบของผมอาตมาภาพนะ หลวงป้อเป๋นต้านนึ่งนะ หลวงป้อเจ้าคุณนะ บ่าเดี่ยวนี้หลวงป้อเป๋นรองเจ้าคณะจังหวัด แล้วก็เป๋นผู้อำนวยการวิทยาลัยสงฆ์นครน่านเนี่ย เป๋นรองศาสตราจารย์ด็อกเตอร์นะ เนี่ยก็เป๋นบุคคลต้นแบบตี้หื้อหลายๆ คนนะ ลูกศิษย์ลูกหา หรือว่าบรรดาผู้บริหารตวยกั๋นเนี่ย ก็ยึดแนวทางของหลวงป้อเป๋นแบบอย่างเนาะ ขออนุญาตฮับสายเน่อ เจริญปอน ไหว้สาท่านพระครูเจ้า เจริญปอน แม่ วัดต้นเซิ่งนะเจ้า ตี้ไหนก่อแม่ แม่บัวผัดอยู่บ้านต้นสร้าง ตำบลแม่สวน อำเภอฝางเจ้า โอ้ สาธุ สาธุ วันนี้เสียงดังไปไก๋เถิงอำเภอฝางเนาะ เออ หนูนะ ถ้าเป๋นงัว ผมก็จ้วยหนูนั่นนะ มันบ่ต๋ายเนาะ นั่นนะก่า เออ เออ โอ้ อันต่อยผมนั่นมันเป๋น หาว่าบ่ใจ้เรื่องของมันน่ะ เอาไปเอามาโดนหมดเนาะ เออ เนี่ย โอ้ย เอาไปบ่ต๋ายตึงหมด เออ ทุกคนทุกตั๋วนั่นแหละ เออ นั่นน่ะ เออ ใจ๋นะครับ คุณเนอะ สาธุ ขอบคุณแม่ เจริญปอน เจริญปอน สาธุ โทรเข้ามาได้เนอะ 064 949 5999 รายการสิริธรรมกำเมือง โดยพระครูสิริธรรมบัณฑิตเนาะ 064 949 5999 นะ โทรมาแนะนำรายการกั๋นได้นะ สิริธรรมกำเมือง เสียงมันขาดมันหายจะใดก็ อันนี้กำเน่อ ฝ่ายมอนิเตอร์ ดีเจน้องเอ็มก็เดี๋ยวรายงานผลกำว่าวันนี้เนี่ย มันติดปัญหาเรื่องเดียวนะ ศรัทธาตังหลาย ว่าคนโทรเข้ามาเนี่ย เวลาสนทนากับพระอาจ๋ารย์ออกวิทยุแล้ว บ่ได้ยินเสียงคนโทร อันนี้คือปัญหา ก่ำลังจะปรับปรุงอยู่เนาะ ปรับปรุงอยู่นะ ก็ขออนุโมทนาขอบคุณหลายผู้หลายท่านตี้เป๋นทั้งเบื้องหน้าเบื้องหลังในก๋านหื้อรายการสิริธรรมกำเมืองเนี่ยนะ ออกอากาศได้นะฮะ เจริญปอน เจริญ เออ เจริญปอน แม่ท้าล่ะ แม่ท้าบ้านฝ่อนเนาะ สาธุ โอ้ อิ่มอกอิ่มใจ๋เนาะอาจ๋ารย์ อ๋อ สาธุ นี่แหละ เปิ้นมามีจิตเมตต๋าจ้วยเปิ้นเนาะ เออ น่าสงสารเปิ้นเนาะ นั่นก่ะเนาะ เออ เนี่ย เอาไปเล่าหื้อลูกหลานฟังเน่อ เออ สาธุ แม่บ่ได้ฟัง แม่อดบ่ได้นะ ทุกต๋นทุกองค์แม่ฟังทุกสถานีเลยนะ โอ้ ดี ดี เป๋นก๋ำลังใจ๋เนาะ เออ ขอบคุณ ขอบคุณ เป๋นก๋ำลังใจ๋พระอาจ๋ารย์ สาธุ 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 ขอบคุณ สาธุ เจริญปอน สาธุ เจริญปอน เจริญปอน สาธุ เจริญปอน แม่ เจ้า อันนี้เสียงแม่มะลิวัลย์ล่ะ มันก่อ แม่เจ้า เออ แม่อายเนาะ แม่อาย หนาวแล้วเนาะ แม่อายเนาะ แม่อายหนาวแล้วเจ้า โอ้ ดี ดี ฟังสถานีอันพระครูจิตตาเจ้า อ๋อ สาธุ สาธุ ดีละ เจ้า ดีละ ขอบพระคุณ ขอบพระคุณผู้อำนวยการสถานีเนาะ ตี้เปิ้นได้เชื่อมรายก๋านหื้อพระครูสิริธรรมบัณฑิตได้ไปออกรายก๋านเถิงแม่อายปู้นเนาะ เจ้า สาธุ ขอบคุณมาก เจ้า มีคติดีเจ้า ฟังอยู่นะเจ้า สาธุ สาธุ อนุโมทนา สาธุ สุขภาพแข็งแรง เจ้า เจริญปอน กราบไหว้สาเจ้า แม่ลูกปู ยังแม่ฟังแต่แรกมาแล้วเจ้า แม่หยังเจ้า เดี๋ยวแม่สายทองเจ้า แม่จากบ้านโฮ่งเนี่ย บ้านห้วยกาน ตำบลบ้านโฮ่ง บ้านโฮ่ง จังหวัดลำพูนเจ้า แม่สายทองนี่ล่ะ เจ้า แม่ทำบุญกั๋นไว้เต๊อะ มันจึงบ่เสียหาย จังได้สบาย นี่ ลูกเอ้ย ไปหน้ากั๋นนะ เออ สาธุ สาธุ พัฒนา เต่งทรัพย์บ่ได้ ขัดสนบ่ได้ ขัดเงินทองสินทรัพย์จงมี ทำบุญกั๋นไว้ บ่ได้หลงสีสุข สวัสดีจ้า นี่ละจ้า แม่ละจ้า โอ้ เก่ง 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 ความจ๋ำค่าวดี มีโอกาสเดี๋ยวไปปะกั๋นก็พิมพ์มาหื้อกำเน่อ เจ้า เออ จดมาหื้อกำ สมศักดิ์ก็ได้ฝากเปิ้นจังหวัด อ๋อ ฝากเปิ้นมาเด้อ เออ สาธุ ขอบคุณ เปิ้นพิมพ์เปิ้นถ่าย เออ สาธุ สาธุ มีหลายๆ ก็เอามาเนาะ แบ่งปัน สาธุ แม่สายทอง ไม่ได้ฝากเปิ้นจังหวัด เจริญปอน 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 แม่อ้อย เจ้า ไหว้สาเจ้า ตะกี้โดนพาดพิงล่ะ อาจ๋ารย์ โทรมานี่โดนพาดพิงมันก่อ เจ้า ฮะ เออ โห นี่มันตุ๊กตายเนาะ เออ คืนนั้นโคตรปรุงแล้วสติเจ้า เจ้า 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 อันนั้น วางกับดักไว้ก่อนนี่ บ่วางกับดัก เออ บ่วางล่ะ ปล่อยมันเต๊อะเนาะ เออ ปล่อยมัน ปล่อยมันต๋ามใจ๋ของมัน เออ สาธุ ก็นี่เสียง เดี๋ยวเปิ้นก็เจ็บ เปิ้นก็นี่ เจ็บเปิ้น ความปาก วันนี้เสียงหยังเปลี่ยนเนี่ย เป๋นหวัดกา อันนี้คือ ตะวามันแลงมานะเจ้า เป๋นหวัดล่ะ เสียงมันแหบ อ๋อ แป๋งขนมนักล้ำไปก้า บ่ได้พัก ฮะ ต้องเพลง อ๋อ สวดมนต์นักล้ำไป เออ อยู่ๆ มันก็แหบมา อ๋อ บ่เป๋นสักอย่างอะ กิ๋นน้ำฮ้อนน้ำอุ่นนักๆ เนาะ ใส่มะนาวเหีย หายไวๆ เนาะแม่เนาะ เจริญปอน ขอบคุณ ขอบคุณ เจริญปอน เอาไว้สาเจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจริญปอนเนาะ สาธุ เจ้า โอ้ ตะกี้หลุดไปเนาะ หลายสายอยู่เหมือนกั๋น โทรเข้ามาใหม่เนาะ 064-949-5999 เนี่ย เก้านัก เนี่ย 064-949-5999 นะ ช่วงนี้ก็ยังเป๋นช่วงกฐินทานเนาะ หลายตี้หลายตางมีก๋านตอดกฐินอยู่ วัดมิ่งเมืองมูล จังหวัดลำปาง วัดของอาตมาเองเนาะ ก็จะมีก๋านตอดวันตี้ 29 ตุลาคมเนาะ ใผอยู่ใก้ก็มาฮ่วมกิ๋นหอมตอมม่วนตวยกั๋น มาอนุโมทนากฐินตวยกั๋นได้เนาะ ตี้วัดมิ่งเมืองมูลนะ เนาะ เวลา 9 โมงเกิ่ง ประธานพิธีก็มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนา นะ ภาคเหนือ หกจังหวัดนะ เปิ้นมาโดยก๋านนำต้านอธิการมาเป๋นประธานเนาะ แล้วก็จะมีวัดบุญวาทย์วิหารพระอารามหลวงนะ กฐินวันตี้ 6 พฤศจิกานะ อันนี้น่าจะตรงกับเมืองน่านก้าเนี่ยเนาะ นะครับ เจริญปอน แม่ แม่เหลิม แม่นก่อ เจ้า แม่เหลิม เจริญปอน เจ้า เป๋นใดพ่องมื้อนี้ ตามสมหวังดีเนาะ เป๋นก๋ำลังใจ๋ให้เด้อ สาธุ ขอบคุณมาก แม่เหลิม เจริญปอน อยู่ดีมีสุข สุขภาพแข็งแรง เจริญปอน เจ้า เจ้า เจริญปอน เจ้า แม่หยังเจ้า เจ้า แม่หยังก่อ แม่แดงเจ้า แม่แดง เมืองฝางกา แม่แจ่ม แม่แจ่มบุญนานะเจ้า ตี้ไหนก่อ แม่แจ่มกา เจ้า โอ้ รายก๋านไปไก๋ ไปไก๋ เจ้า ไปไก๋ ชัดดีเจ้า ชัดเจนดีเนาะ สาธุ สาธุ ขอบคุณเนาะ ตี้โทรมาหื้อก๋ำลังใจ๋แม่แดง เจ้า เนาะ สุขภาพแข็งแรง เจริญปอนเนาะ เจ้า เจ เจริญปอน เจริญ เจ้า ไหว้สาเจ้า แม่หยังเจ้า แม่ก้อยเจ้า สันกำแปง แม่ก้อยสันกำแปง โอ้ เสียงไปไก๋เถิงสันกำแปง ร้องงัวแดงก่อ บ่ใจ้ก้า ต้านอยู่วัดหยังก่อ อยู่วัดมิ่งเมืองมูล จังหวัดลำปางนี่แม่ อ๋อ อยู่ลำปาง อยู่ลำปาง ต้านจื้อว่าใดก่อเจ้า พระครูสิริธรรมบัณฑิตนี่เน่อ ต๋ามจื้อรายก๋านน่ะ สิริธรรมกำเมืองนี่นะ ถ้าคลื่นสีขาวเนี่ย วันพฤหัส 4 โมงเถิง 5 โมงนี่แม่ กำเดียว 5 โมงนี่ก็จะเป๋นของสถานีวิทยาลัยสงฆ์นครลำปางเนาะ เจ้า บ่ฮู้ก็ถ้าบางเตื้อบางทีน่ะ บ่มีใผจัดคลื่นสีขาวเปิ้นก็ อ๋อ สาธุแม่ ขอบคุณ ขอบคุณเนาะ ไปมาเจียงใหม่สันกำแปงนี่ก่อ โอ้ ไปก้า มีโยมอยู่แถวหั้นอยู่ แถวไอ้ต้นไอ้นี่เก่าหั้นน่ะ สันกำแปงเก่าฮะ เจ้า เจ้า อันอะหยังก่อ ฉ่ำฉา ไทยซิเมนต์วิลเลจ อี่แม่อยู่ใก้หั้นก้า โอ้ สาธุ สาธุ ดีละ ดีละ ดีมาเปิดเจอ ก็เลยว่า เออ ได้เจอ สาธุ ฟังม่วนอกม่วนใจ๋ดีละเนาะ อนุโมทนา ขอบคุณอี่แม่เน่อ เจ้า อยู่ดีมีสุข สุขภาพแข็งแรง แข็งแรง เจริญปอน เจียงใหม่แผ่นดินไหวแฮง โอ้ แฮงก่อ โอ้ แฮงขนาดเลย บ่เสียหายก่อก้า บ้านจองอี่แม่ บ่เสียเจ้า โอ้ ดีละ บ่เถิง ลำปางบ่เถิง โอ้ ดีละ น่าบุญ น่าบุญเนาะ แล้วก็น่าบุญบ้านอี่แม่บ่เป๋นหยัง สาธุ ขอบคุณอี่แม่ สาธุ เจ้า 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 เจริญปอน กราบนมัสการเจ้า ต้านเป๋นคนจังหวัดไหนเจ้า ลำปางแม่ อ๋อ แม่ก็ฟังอันนี้ต้องบ่ใจ้คนเจียงใหม่ แน่เนาะ เออ ลำปางหนา อ๋อ แล้วมันอยู่อำเภอหยังเจ้า อำเภอเมืองนะ วัดมิ่งเมืองมูล ตำบลพิชัย อำเภอเมือง จังหวัดลำปาง อ๋อ ก่อนแม่เกยไปวัดหลวงลำปางอะ อ๋อ เกาะขา ใก้วิทยาลัยสงฆ์นครลำปางเนี่ย อันนี้เป๋นรายก๋านของสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง แล้วก็คลื่นสีขาวเปิ้นได้เกี่ยวสัญญาณเนาะ เกาะสัญญาณก็เลยอี่แม่ได้ยิน เจ้า ได้ฟังเนาะ อี่แม่จื้อหยังก่อ เจียงใหม่แท้อะ แม่จื้อหยัง บ่บอกจื้อเลย อ้าว บ่บอกจื้อ เป๋นแฟนธรรมก็เอาอะ เออ สาธุ อยู่อำเภอเมืองน่ะกา เจ้า อ๋อ สาธุ สาธุ ตุ๊เจ้าก็ สาธุ ตุ๊เจ้าก็ไปอยู่ดอยสุเทพน่ะ อยู่เป๋นคนเจียงใหม่อยู่ 10 ปี๋ก่อน เนาะ อยู่ดอยสุเทพ อยู่ดอยสุเทพเหมือนละนะ อ๋อ แล้วยายว่าปิ๊กไปอยู่บ้านเดิม บ้านเกิด เป๋นบ้านเกิด เปิ้นว่าอัน อะหยังก็ไปฮ่ำไปเฮียนแล้วก็ปิ๊กมาพัฒนาบ้านเกิดเน่ออะ อ๋อ เออ เดี๋ยวอายุเต้าใดแล้วเจ้า 45 จะเต๋มเนี่ย อ๋อ ยังหนุ่มอยู่ลูก หนุ่มอยู่ ยังหนุ่มอยู่ เป๋นเต้าพระครูอภิวัฒน์กั๋นนะ เออ เต้าเดียวกั๋น เจ้า ดีแล้ว ไปพัฒนาบ้านเกิดเนาะ เนาะ สาธุ เป๋นพระลูกพระหลานอี่แม่นี่กะเนาะ เจ้า อนุโมทนาสาธุด้วยนะเจ้า สาธุ สาธุ เจริญปอน เจ้า ศรัทธาก็โทรมากั๋นหลายสาย ก็ขอสุมาอภัยเนาะ ตี้บ่ได้ฮับสายบ่ตันสักกำนะ ก็ต๋อนนี้ 16 นาฬิกา 54 นาที กำเดียวช่วงตี้สองก็จะได้มาปะกั๋นแหม สำหรับศรัทธา ปี้น้องจาวลำปางเนาะ ตี้ฟังรายก๋าน ตี้ฟังคลื่น 106.5 เมกะเฮิรตซ์ ของวิทยาลัยสงฆ์นครลำปาง เฮาก็จะมาปะ มาปบกั๋นในรายก๋านสิริธรรมกำเมืองในช่วงตี้สอง ช่วงตี้สองนี่ก็จะได้นำธรรมนะมาเปิดหื้อศรัทธาตังหลายได้ฟัง หลวงป้อเปิ้นก็ได้คัดเอาธรรมมหาจาคนะ จื้อว่ากัณฑ์สักกบรรณ แต่ก็บ่ได้แสดงธรรมโดยหลวงป้อ แต่หลวงป้อเปิ้นนิมนต์เนาะ หลวงป้อพระครูโสภณพัฒนวิกรม รองเจ้าคณะอำเภอเมืองปานมาเตสน์ตี้วัดเปิ้นเมื่อตะวาวันซืนวันศีลนี่นะ ก็หื้อได้ฟังทำนองนะ ของตังลำปางผ่อเนาะ ก็ถ้าได้ฮับเมตตาธรรมจากคลื่นสีขาว ศรัทธาตังเจียงใหม่ก็อาจจะได้ฟังอยู่นะ เวลา 5 โมงจ๋นเถิง 6 โมงแลงเป๋นต้นไปเนาะ ต๋อนนี้ก็เวลารายก๋านเนาะ ก็ค่ำมาละนะ ต๋อนนี้อาจ๋ารย์ก็ยังอยู่วิทยาลัยสงฆ์นครลำปางอยู่นะ ยังบ่ได้ปิ๊กวัดเตื้อ นั่งรถไปนี่ 30 นาที แต่ก็ บ่เป๋นปัญหาเนาะ ในช่วงตี้สองนี้ก็มีมอนิเตอร์นะ ดีเจแอม ดีเจนัท เปิ้นจะเปิดเตสน์หื้อฟัง แล้วก็เดี๋ยวพระอาจ๋ารย์ก็จะอู้ในใต้รายก๋านของช่วงตี้สองต่อไปเนาะ นะ เอาละก็ ใต้นี้ก็ขอลวดนะ ปั๋นปอนงามๆ หื้อศรัทธาในช่วงตี้หนึ่งนี้ก่อนนะ สิทธิกิจจังกึ๊ดสังบ่ค้าน สมใจ๋กู้ด้านนานา หื้อได้ดังคิดสมฤทธินา ต๋ามผาถนาเงินคำก๋ำแก้ว ไหลหลั่งตวยมาเป๋นทองผ่องแผ้ว มีสุขเลิศแล้วดวงไทย สิทธิกัมมัง ของดีมีใจ๊ สมมโนมัยใฝ่คิด สิทธิเตจัง อุดมเดชฤทธิ์ ทั่วสารทิศมีคนสรรเสริญ ศักดิ์สูงยิ่งฟ้าเลิศล้าหงส์เหิน ขอหื้อจ๋ำเริญแต๊ตั๊ก สิทธิลาภังสิ่งยังชอบฮัก หื้อลุลังไหลอันไหลมา งัวควายสิงทรัพย์จ๊างม้าวัตถา ของในโลกาก็หื้อปันได้ มโนนังนึกกึ๊ดได้ดังใจ๋ สมดั่งปอนใจ๋ตี้ได้ปันหื้อ ตี้อาตมาปันหื้อ ขอลวดลารายก๋านสิริธรรมกำเมืองโดยพระครูสิริธรรมบัณฑิตในช่วงตี้หนึ่งนะ เต้าอี้ก่อนเน่อ อยู่ดีมีสุขกู้ผู้กู้คนเนาะ